މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އާތިފް، ހުޅުމާލޭ ޕޮލިސް ކޮމާންޑްގެ ހެޑް އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ދާވޫދު، އަދި ހުޅުމާލޭ ޕޮލިސްގެ އިސް ވެރިންނާ އަޅުގަނޑުމެންނާ އެއްކޮށް މި އިވެންޓްގަ ބައިވެރިވާ އެޗްޑީސީގެ އިސްވެރިން، އަދި އޭގެ އިތުރުން ވެސް ޕޮލިހުގެ އިސްވެރިންނާ އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހައެއްކަ މަސްވީ. ވަރަށް ބައިވަރު މީހުންތައް މިހާރު އަނެއް ރެޖިސްޓަރ ވެފަތަ އޮތީ. މިހާރު އަދި އަޅުގަނޑު މި ދަނީ ހަމަ ތައްޔާރު ވަމުން ރަޖިސްޓްރޭޝަން ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަމަ ކޮމްޕްލޭން އެބައާދޭ ތިމަންނަ ބޭނުމޭ ރަޖިސްޓްރީ ވާން. ވީލްޗެއާ އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއާ ގުޅިގެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދެވޭ އިވެންޓެއް. މި އިވެންޓުގަ މޯލްޑިވްސް އޯޓިޒަމް އެސޯސިއޭޝަން، ބްލައިންޑް އެންޑް ވިޝުއަލީ އިމްޕެއާޑް ސޮސައިޓީ އޮފް މޯލްޑިވްސް، މޯލްޑިވްސް ޑެފް އެސޯސިއޭޝަން، އޭވީކޭ ޖެނެރަލް ޓްރޭޑިން، އެސިސްޓެޑް ލިވިން، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް، ސްޕެޝަލް އޮލިމްޕިކްސް އަޑު ވަރަށް ސަކަރާތޯ؟ ކޮބާ އަޑު؟ އަދި އަސަރު ޖަމިއްޔާއިން ބައިވެރިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަދި މީގެ އިތުރުން ވެސް ޒިމަމެން ރެސްޓޯރެންޓް، ޑައިންމޯ ރެސްޓޯރެންޓް، ބުރުޒް ކެފޭ، ފްލާވާ ބްލޫމް، ޕޮލިސް ކޯޕަރޭޓިވް ސޮސައިޓީ، ޕިއްޒާ ބޯނާ، އެސްޖޭ މޯލް އަދި ޑީބީ މާޓުން ވަނީ މި އިވެންޓަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފަ. މި އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެންމެގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މިއަދުގެ މި އިވެންޓަކީ އެކި ގޮތްގޮތުން ހާއްސަވެގެންދާ އިވެންޓެއް. އެކި ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އާދެ، ވީލްޗެއާ ތޮޅުއްވާ ފަރާތްތައް، ލޮލުގެ ފެނުމުން މަހުރޫމްވެފަވާ ފަރާތްތައް، އަޑު އިވުމުން މަހުރޫމްވެފަވާ ފަރާތްތައް، އޯޓިޒަމް ހުންނަ ފަރާތްތައް، އަދި މީގެ އިތުރުން ވެސް އެހެނިހެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އެކު އެކީ އެއް މާހައުލަކުން ބައްދަލުވެ، އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރުމަށް ލިބިފަވާ ފުރުސަތެއް. މި އިވެންޓުގެ ނަން އެކުގަ ވަމާ އިން ވެސް ދޭހަވާ ފަދައިން އިންކްލޫސިވިޓީ ފެނިގެންދާނެ އިވެންޓެއް. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އެނޫން ވެސް ފަރާތްތަކާއެކު ގުޅުން ބަދަހިކުރުމަށް ފުރުސަތު ފަހިވެގެންދާނެ. އަދި ހަމަ އެއާއެކު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ދިރިއުޅެމުން އަންނަ ދަތި ހާލަތާ، ތަހައްމަލް ކުރަމުންދާ ވޭނާ ކެކުޅުންތަކާ ހިތްދަތިކަމާ، އެ ހިތްދަތިކަމުގެ ތެރެއިން މިކުދިންނާ މިކުދިންގެ ލޮބުވެތި ބެލެނިވެރިން ދައްކަމުން އެދާ ހިތްވަރާމެދު ދިވެހި މުޖްތަމަޢު ހޭލުންތެރިކުރުމާ، މުޖްތަމަޢުގެ ތެރެއިން މިކުދިންނަށް ފަހިވެފައިވާ ފުރުސަތުތަކެއް މައުލޫމާތު ފޯރުކޮށްދިނުމާއެކު، އުފާވެރި ހިތްގައިމު މާހައުލެއްގަ ކުޅިވަރާ އެހެނިހެން ވެސް ހެއްވާލާ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ. އާދެ، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް އަދި ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ ސްޓޭޓް މިނިސްޓަރ އަދި މީގެ އިތުރުން ހުޅުމާލެ ޕޮލިސް ކޮމާންޑްގެ ހެޑުން އަދި އިސްވެރިން އަދި ފުލުހުންގެ އިސްވެރިންނާ އެޗްޑީސީގެ އިސްވެރިން މި އިވެންޓަށް ވަގުތު ހުސްކޮށްދެއްވާ، މި މާހައުލަށް ވަޑައިގެންދެއްވާ، މި އިވެންޓް ކާމިޔާބު އިވެންޓަކަށް ހެދުމަށްޓަކާ އެކި މޭރުމުން ވެދެއްވާފައިވާ އެހީތެރިކަމުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ އެކުގަ އެއް ރޫހެއްގަ މަސައްކަތްކުރުމަށް އިސްކަން ދެއްވާ މިންވަރު، އަދި އެކަމަށް އެދިލައްވާ މިންވަރު. ތިޔަ އެންމެހާ ފަރާތްތަކަށް ހައްގު ޝުކުރު ދަންނަވަން. އެކުގަ ވަމާގެ ނަމުގަ މިގެންދާ އިވެންޓަކީ އަޅުގަނޑުމެން އެކުގަ ވުމަށް ފަހިވި ފުރުސަތެއް. މިއަދު އަޅުގަނޑުމެންނާއެކު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުގަ މަސައްކަތްކުރާ ގިނަ ޖަމްޢިއްޔާތަކާ އިދާރާތަކުން ބައިވެރިވާ ހިނދު ލިބޭ ހިތްހަމަޖެހުމަކީ މިއިން ކޮންމެ ކުއްޖަކަށް އަޅުގަނޑުމެންނަށް ގުޅޭނެ ގޮތް މިހާރު އިނގޭނެ. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އެހީތެރިކަމަށް އެދޭނެ ގޮތް އިނގޭނެ. ހުޅުމާލެ ޕޮލިހަށް ގުޅަންވީ ގޮތް އިނގޭނެ. އެހެނިހެން ކަންކަމުގަ ދާންވީ ދިމާ އެނގިގެން ދާނެ. އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އޮންނާނެ. ރައްކާތެރިކަން ފޯރުކޮށްދޭނެކަން ކަށަވަރުވާނެ. އަދި ރައްކާތެރިކަން އިހްސާސް ވެސް ކުރެވޭނެ. މިއީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި އިވެންޓްގެ ކާމިޔާބީ ހާސިލްވާ މަގްސަދު. މިއަދު އަޅުގަނޑުމެން ވަކާލާތު މި ކުރަނީ އެހެން ކުދިންނެކޭ ވެސް އެއްފަދައިން މި ކުދިންނަށް އަޅާލުމާ އޯގާތެރިކަން ދިނުމަށް، އެހެން ކުދިންނާ އެކުގަ އުޅެން ފުރުސަތު ދިނުމަށް، ސްކޫލް މާހައުލު ކަމުގަ ވިޔަސް، ކުޅިވަރުގެ މައިދާނުގަ ކަމުގަ ވިޔަސް، މި ކުދިން ވަކި ނުކުރުމަށް، ބާކީ ވިޔަ ނުދިނުމަށް، އެހެން ކުދިންނާ އެކު ކިޔެވުމުގެ ފުރުސަތު ފަހިވުން، އެކުގަ ގުޅިގެން ކުޅިވަރު ކުޅެވޭނެ މާހައުލެއް ގާއިމްކުރުން، އަދި އެފަދަ ހަރަކާތްތައް އިތުރު ކުރުމަށް. ތިޔައީ މުޖްތަމަޢުގެ މުހިއްމު ބައެއް، މޮޅެތި ކުދިންތަކެއް، މާ ބޮޑަށްވެސް ކުޅެދޭ ކުދިންތަކެއް. އަޅުގަނޑުމެން އެންމެންވެސް ތިޔަ ކުދިން ދެކެ އިންތިހާޔަށް ލޯބިވަން، ފަޚުރުވެރިވެސް ވަން. ތިޔަ ކުދިންނަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ސުޕަ ހީރޯއިންތަކެއް. ތިޔަ ކުދިންގެ ބެލެނިވެރިންނާ މެދު އަޅުގަނޑުމެން ފަޚުރުވެރިވަން. ތިޔަ ބެލެނިވެރިން ތި ދައްކާ ނަމޫނާޔާ ކެތްތެރިކަމަކީ އަޅުގަނޑުމެން އެކަމަކުން އިބުރަތް ލިބިގަންނަ ކަމެއް. ތިޔަ ކުދިންނާ ލޮބުވެތި ބެލެނިވެރިންނަށް އަޅުގަނޑުމެން ދޭ ޔަގީންކަމަކީ، ދިވެހި ފުލުހުންނާ މި ހަރަކާތުގެ އެންމެހާ ބައިވެރިން ތިޔަ ކުދިންގެ އަތުގަ އަބަދުވެސް ހިފާނެކަން، އަބަދުވެސް އެކުގަ ވާނެކަން. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ކުދިންނާ ތިޔަ ބެލެނިވެރިންނަށް ފަހި ފަސޭހަ ގޮތްތައް މެދުވެރިވުން، އަމާން ރައްކާތެރި އަދި ރައްކާތެރިކަން އިހުސާސްވާ ވެއްޓެއް ގާއިމްކުރުން. މިހާ ހިސާބުން ދެން އޮންނާނީ އަޅުގަނޑުމެންގެ ޗީފް ގެސްޓްގެ ޝަރަފްގަ މޯލްޑިވްސް އޯޓިޒަމް އެސޯސިއޭޝަންއިން ތައްޔާރުކޮށްފައިވާ ޓޯކަންއެއް ހަވާލުކުރުން. ކޮބާ އަތްޖަހާ، ހުރިހާ ކުދިން އަތްޖަހާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ މި ހަވީރު ރަސްމީކޮށް ފެށިގެން މިދިޔައީ. ވަރަށް ގިނަ ކުޅިވަރުގެ ހަރަކާތްތައް އެބަހުރި، ހުރިހާ ކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. މިއީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންދެވޭ އިވެންޓެއް ކަމުގަ ވިޔަސް، އެހެނިހެން ކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. އެހެންވީމަ ޓަވަރުތަކުގަ އަޑުއައްސަވަން ތިބި ބޭފުޅުން ވެސް ކުދިން ގޮވައިގެން ހަމަ ތިރިއަށް ފައިބަންވީ. އަޅުގަނޑުމެންގެ މި އިވެންޓްގަ ހުރިހާ ކުދިންނަށް ވެސް ބައިވެރިވެވޭނެ. ޝުކުރިއްޔާ. ދޭތެރެ ދޭތެރެ ކޮންމެސް ވަރަކަށް މި ހޫނުކަން ފިލުވާލުމަށްޓަކާ އަނެއް ވާރޭކޮޅެއް ވެސް އެބަ އާދޭ. ފިންޏަށް ހަމަ ދަށް ހުރިހާ ކުދިން ނުވަތަ މައިންބަފައިންނަށް އެބަ ބޮޑަށް އެނގޭނެ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ވާރެއަށް ހިޔާވެލެވޭނެ ގޮތަކަށް އަވަހަށް ހިޔާވެލެވުން އެދެން. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ސަމާލުވާތި. ހުރިހާ ސްޓޯލެއްގެ ބޭނުން ހުރިހާ ކުދިން ވާނެ ކުރަން. އަދި ފެންނަމާނެ އަދި ރަމީޒާއެކު މިތަނަށް ރައީސުލް